నేను శాపగ్రస్తున్నా కాదు. అయితే నేనెవరిని? నా కుమారుడివి. నీలాంటి వాళ్ల ముందు మోకరిల్లం. భూమి మీద నీ వల్ల ఎంతో మంది చనిపోయారు. ఓడిన్ వల్ల సంభవించిన మరణాల కంటే ఈ సంఖ్య తక్కువే. నీ తండ్రి ఆయన నా తండ్రి కాదు. అంటే నేను నీ తల్లిని కాదా? కాదు. లోకి నీ నుంచి నేను ఎంతో ఆశించాను. శాశ్వతంగా నువ్వు నేను కలిసి ప్రత్యర్థులతో పోరాడదాం అనుకున్నాను. కానీ చివరికి నువ్వుగా నేనుగా మిగిలావు. నీలో ఇంకా మంచితనం మిగిలిందో లేదో నాకు తెలియదు. నేను ఆ కథని తిరిగి రాయగలను. Plead. Madam, a god doesn't plead. అసలు ఎవరు నువ్వు? నీ పేరేంటి? అనంత విశ్వాల మధ్య యుద్ధాన్ని ఆపాను. నేను ఎలాంటి దేవుణ్ణి అవ్వాలో నాకు తెలుసు.